Yo guys, good morning and welcome to my channel WWV, that is Wake Wander Vlog. ఈరోజు మనము అట్టపాడి అనే ఫారెస్ట్ ఉందన్నమాట. ఇక్కడ మనము ఎక్కడున్నాం, కోయంబత్తూరులో ఉన్నాం కదా. కోయంబత్తూరు నుంచి 2 hours 75 కిలోమీటర్ డిస్టెన్స్లో అట్టపాడు ఉంది. ఆ ఫారెస్ట్కి వెళ్తున్నాం. సో అక్కడ నుంచి ఏంటంటే మనము ఊటీ ఉంది కదా, ఊటీ బ్యాక్ సైడ్ మనకు అవలాంచి లేక్ అని ఉంటుంది. సో ఈ అట్టపాడి నుంచి ఆ టెంపుల్ నుంచి మనం ఒక 10-15 కిలోమీటర్ ముందుకు వెళ్తే ఆ అవలాంచి లేక్ వస్తుంది అన్నమాట. సో రూట్ ఏంటంటే జంగల్, ఫుల్ ఫారెస్ట్ రూట్ అండ్ సూపర్బ్ ఉంటుంది, ఫుల్ ఆఫ్ కర్వ్స్ అన్నమాట. చూసి అక్కడ కింద రెండు ఇలా కనబడుతుందో లేదో కానీ ఒక 5-6 క్లౌడ్స్ ఉన్నాయి. అండ్ లొకేషన్ కూడా వ్యూస్ స్టార్ట్ అయిపోయినాయి. ఇక ఇక్కడి వెళ్ళి చాలా బ్యూటిఫుల్ ఉండబోతుంది. మేము ఆల్మోస్ట్ ఆ రూట్ వెళ్తాం. ఆ రూట్ వెళ్ళి స్ట్రేట్గా అక్కడ కొండ ఉంది కదా, అటు ఆ కొండల సైడ్ వెళ్తాం అనమాట. అండ్ అక్కడ కొండలు కనబడుతున్నాయి కదా, అవంతా ఆ ఊటీ సైడ్. అది మనము ఆ హిల్స్ మనం మెట్టుపాలెం నుంచి వెళ్తే కనుక ఆ హిల్స్ అన్నీ ఎక్కేసి పైకి వెళ్ళి అక్కడికి వెళ్తాం అన్నమాట. ఇంకా 42 కిలోమీటర్స్ ఉంది, 1 hour 20 minutes. ఇక్కడ చివర్లో చూడండి రోడ్డు, క్రేజీ అసలు. ఇదంతా హిల్ అనమాట, ఘాట్ సెక్షన్. రైట్, అందుకని ఇక్కడే మనకు టైం ఎక్కువ తీసుకునేది. మిగతా నార్మల్గా ఇక్కడ కొద్దిగా ఉంది. బట్ ఇక్కడ వరకు ఇది ఇక్కడ వరకు అంటే హాఫ్ ద డిస్టెన్స్ నార్మల్ సింపుల్ ఉంది. దాని తర్వాత మనకు స్టార్ట్ అవుతుంది అడ్వెంచర్గా. ఇది బండి తెలంగాణ. Now coming from Coimbatore, staying in Coimbatore. Sharvanapatti hostel. సొంత ఊరు హైదరాబాద్. లైసెన్స్ అన్నా వేణుగోపాల్. ఏంటి పని చేస్తావు? జాబ్. ఎక్కడ వెళ్తాను? ఊటీ. సేఫ్ రూట్, సేఫ్. ఎలిఫెంట్స్ రోమింగ్ ఈవినింగ్. తమిళ్ తెలియదనా? తమిళ్ తెలియదు. தமிழ் தெரியாதுல்ல, தெலுங்கு பேசுவியா? தெலுங்கு பேசுவியா? ஆந்திரா தெலுங்கு பேசுவியா? தெலுங்கானா பேசுவியா? எனிதிங். இ பாஸ் வச்சிருக்கியா? இ பாஸ் ரிக்வயர்டா? ஆமா. இல்ல, இது மட்டும் தமிழ் தெரியல. அது கொஞ்சம் వాటర్ ఫాల్. ఇక్కడ డ్యామ్ చూసిన ఇంతకుముందు పైప్ లైన్, అక్కడ పైప్ లైన్ పైనుంచి. సో దాని కింద అయిపోయింది డ్యామ్ అనమాట. ఇక్కడ చిన్న ఏమేమి బాగుంది. మధ్యలో మనకి ఆ డ్యామ్ ఉంది కదా, డ్యామ్ దగ్గర చిన్న వాటర్ ఫాల్ అనమాట. కిందికి వెళ్ళడానికి దారి కూడా ఉంది. ఇట్లా ట్రై చేద్దాం.
ఇక్కడ ఇద్దరు ముగ్గురు బాయ్స్ ఉండే ఇంతకుముందు. చిన్న ఉంది వాటర్ ఫాల్, బట్ సౌండ్ చూడండి సూపర్ అసలు. వాటర్ ఫాల్ నేమ్ వచ్చేసి గెడ్డాయి వాటర్ ఫాల్. ఆ ముందు మనం అదేంటిది డ్యామ్ చూపెట్టినాం కదా, అది గెడ్డాయి డ్యాము. సో ఈ వాటర్ ఫ్లో అవ్వకుంటూ అక్కడికి వెళ్తే ఆ డ్యామ్ దగ్గర స్టోరేజ్ చేస్తారనమాట. పీస్ఫుల్గా అసలు వాటర్ సౌండ్ తప్ప ఏ సౌండ్ కదా. వాటర్ ఫాల్ దగ్గర స్నానం చేయాలంటే సూపర్ చేయొచ్చు. ఇక్కడ కూడా లోతు లేదు, అంటే మనం నిలబడితే ఇక్కడ దాకా నడుము దాకా వచ్చే నీళ్ళు ఉన్నాయి అక్కడక్కడ, ముందట కానీ ఇక్కడ కానీ. సో స్నానాలు సూపర్. ప్రస్తుతం అయితే నేను ఇట్లా రిలాక్స్ అవుతున్నా. సూపర్ కూల్ వాటర్. ఎంతైనా వాటర్ ఫాల్ అనేది సూపర్గా ఉంటుంది. వాటర్ కూల్, రిలాక్స్ అయిపోవచ్చు. కొద్దిసేపు ఇక్కడ రిలాక్స్ అయ్యి మనం మళ్ళీ స్టార్ట్ అయిపోదాం. అక్కడ నలుగురు బాయ్స్ ఉన్నారు, చూద్దాం వాళ్ళు అయితే వెళ్తున్నాం. ఊటీ వెళ్తే మాత్రం జాయిన్ అయిపోతాం. కొద్దిగా ఇక్కడ చాలానే టైం పాస్ చేసాం. వెళ్ళిపోదా దారి చూడండి ఎట్లుందో, ఫుల్ రిస్కీ. ఇక్కడ జారితే మాత్రం మనం ఇలా పడాల్సిందే వాటర్లో. ఈరోజు అనుకోకుండా వచ్చినాయి ఈ వాటర్ ఫాల్కి. గ్రేట్ ఎక్స్ప్లోరేషన్. ఇప్పుడు ఇది క్రాస్ చేయాలి, కొద్దిగా రిస్కీ. నలుగురు యాక్చువల్లీ అయితే అక్కడికి వెళ్ళినా స్నానం చేద్దాం అనుకున్నా, బట్ ఇంట్రెస్ట్ రాలేదు. బట్ ఇక్కడ మాత్రం చూస్తే టెంప్టింగ్ ఉంది. ఇంకా చూడండి అసలు ఒక చిన్న ఫ్యామిలీ వచ్చారు, ఒక 5-6 మైల్స్ ఉన్నారు. సో టెంట్ అయిపోతుంది, నేను స్నానం చేసేస్తాయి కదా, తప్పదు. ఈ మంచి లొకేషన్ మిస్ అవ్వదలుచుకోలేదు. సో చాలా పటాపట్ దుంకేద్దాం వాటర్లో.
ఏం అసలు తెలియదు. వాటర్ చిన్న సూపర్, వాటర్ అసలు సూపర్ కూల్. మైండ్ మొత్తం ఫ్రెష్ అయిపోయింది. బ్రదర్ వాళ్ళు ఉన్నారు కదా, తెలుగు వచ్చాడు నాకు, తెలుగు కన్నడ తమిళ్ మాట్లాడుకుంటాను కదా, టైంపాస్ అయిపోయింది. వీడియోలు కూడా తీసుకొని చూసాము. సౌండ్ అయితే అసలు పీస్ఫుల్. అనుకోకుండా వచ్చిన డెస్టినేషన్లు ఎప్పుడు కానీ సూపర్ అనమాట. నాకు అసలు ఈ ప్లేస్ మధ్యలో ఉందని చెప్పి మ్యాప్లో చూసినా గెడై వాటర్ ఫాల్ అని చెప్పేసి, బట్ ఇక్కడ ఆగుతా అని అనుకోలేదు, బాగుంటుంది అనుకోలేదు. సూపర్. ఈరోజు డెస్టినేషన్ బాగుంది. కొద్దిగా బట్టలు వేసేసుకొని మళ్ళీ ఊటీకి వెళ్దామా రిటర్న్ వెళ్దామా చూద్దాం. అయిపోయింది సెటప్, వెళ్ళిపోదాం ఇక. సో అది ఈరోజు ఈ గెడై వాటర్ ఫాల్స్ మన టైం స్పెండ్ చేసాం అట్లా. చూడండి బస్ కళ్ళగలుగుతున్నాం. సో వ్లాగ్ చాలా లెంత్ అయిపోతుంది అనుకుంటున్నా. వ్లాగ్ ఇక్కడ క్లోజ్ చేసేస్తా. వ్లాగ్ నచ్చినట్టయితే కనుక ఇక్కడ అవుతుంది. సో వ్లాగ్ నచ్చినట్టయితే కనుక లైక్ చేయండి, షేర్ చేయండి, అండ్ కింద రెడ్ బటన్ ఉంది సబ్స్క్రైబ్ క్లిక్ చేయండి ప్లీజ్. మీకు ఫీల్డ్లో వీడియోస్ వస్తాయి. అండ్ పక్కనే బెల్ ఐకాన్ కనుక క్లిక్ చేస్తే నేను వీడియో అప్లోడ్ చేయగానే మీకు నోటిఫికేషన్ వస్తుంది, వెంటనే వీడియో చూడవచ్చు. సో అది వ్లాగ్ పెద్ద అయితే మాత్రం ఇక్కడ కట్ చేసేస్తా. వ్లాగ్ ఓకే పర్వాలేదు అనుకుంటే ఇంకా ముందు వీడియో కూడా యాడ్ చేస్తాను. ప్రస్తుతం అయితే ఊటీ సైడ్ వెళ్తున్నా, ఊటీ వెళ్తున్నా, మున్నూరు వెళ్తున్నా, రిటర్న్ వెళ్తున్నా తెలియదు. స్టే చేసే ఉద్దేశం కూడా ఉంది. మ్యాక్సిమం స్టే చేస్తానేమో అనిపిస్తుంది, చూద్దాం. రైట్, బాయ్ బాయ్ గెడ్డై వాటర్ ఫాల్. వెళ్ళిపోతాం ఇక. టైం వచ్చేసి 1:24.